ก็อันนี้มันเบอร์น้องเบลเนี่ย แต่มีหยังสักลายอะเนี่ยนะ เออ มีแต่อัน ขอโต้ษตวยเน่อ ศรัทธาเน่อ เอาละ ฟังธรรมกั๋นเน่อ ศรัทธาเน่อ ฟังเตสน์ธรรมไปแล้วกั๋น เดี๋ยวเฮาก็ค่อยมาอู้กั๋นเนาะ ก่อนออกรายก๋านคืนของป้อดมนี่ก็จะวางสายสักสี่ห้าสาย แล้วก็พักสักกำ แล้วก็มาเข้ารายก๋านต่อทำให้กั๋นเนาะ อ้าว ฟังธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สะวัตถิยัง วิหะรันโต อะรัมภะกะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำบุญตานหยาดน้ำนะ อุทิศพร่ำไปหายังผู้มรณะม้วยมอด ขอหื้อบุญนี้ไปรอดเร็วไว ดังเฮาจักไขบอกเล่า ต๋ามดังนักปราชญ์เจ้าหากเตสนาบัดนี้แลนา ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอาราม อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสน์เตสนายังคาถาอันนี้ว่า ยังกิญจารัมมณะกัตวา ตัญจตนามัจฉรี ดังนี้ กิลาดังได้ยินมา ยังมีพราหมณะผู้นึ่งไส้ อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุสโสนี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง โหมก่อสร้างตั้งตานละ คือหื้อภิกขาหารใส่บาตรแก่เจ้าสะอาด แก่เจ้าศีลสะอาด บุญมากตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกา ป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปนาลาคาบกว่าเป๋นผี อันว่าเศรษฐีผู้ใหญ่อันมีใจ๋ใฝ่กะเนงหา ยังหมู่วงศาปี้น้องอันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะ ละติง ยังมีคืนนึ่งไส้ อันว่าพราหมณ์ผู้ใหญ่บุญนา นอนไสยามาม้อยในผาสาทซ้อยใสสี ยามรอยตี๋ค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมา กะเนงหาพับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาลาพรากเป๋นผี อันว่าพ่องก็ได้กระตำดี ไว้ก่อนเตี้ยงบ่ห่อนถอยจากกั๋น พรากหน้าต๋ายไปย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบน พ่องกระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย คันว่าเขาต๋ายม้วยม้าง บาปอันเขาได้สร้าง จักส่งอยู่หื้อได้เมือสู่อบาย จักมีอันใดจะหมายจ้วยกำหื้อได้ล่วงล้ำตางผ่าน เฮาหื้อตานไปหายังสรรพสัตว์ต๋าน้อยใหญ่ และจักรอดไขว่สันใด หื้อตานไปหลายหลาก หรือว่าบุญนั้นหากสูญหาย ตานหาคนต๋ายนั้นไส้ เขาจักได้หรือจาพร่ำสั่งก๋านในใจ๋กั๋น อาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา พราหมณ์ก็มาจะบอกข่าวว่า ใค่ขันข่าวปันหมายหื้อคนหญิงจาย ข้าใจ๊หาดอกไม้ดวงบาน พร้อมตังข้าวปิกาหารข้าวน้ำ วัตถุพร่ำปัจจัยแล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหารตี้พระทะลุงยานยังจอด กั๋นว่าไปรอดก็ไปไหว้ต๋นยอดสามตี้ แล้วก็ถามพระมุนียอดซอยโดยกำจื้นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้านี้เล่าสังกา ว่าสัพเพสัตตา มวลหมู่อันต๋ายไปสู่โลกหน้า จุมปูปาวงศากระตำบุญไปหาผู้ม้วยมอด จักอามบุญจักรอดสันใด หรือว่าตานไปนั้นเฮาได้สูญเปล่าดอมได้ บุญนั้นหายกว่าจ้อย ขอพระยอดซอยบุญนาเตสนากล่าวแก้ หื้อหายแก่สงสัยแด่เตอ อะถะโข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงาม กั๋นว่าพราหมณ์ผู้เฒ่ามาตันเล่า ปู๋จาพระสัตถาต๋นผ่านแผ้ว ก็จึงไขขะอุบแก้วเตสนา กล่าวเป๋นคาถาว่า อะถาสิเม อังคาสิเม ญาติมิตตา สขะจะเม เปตานัง ทักขิณัง ทัจจา ปุพเพ กะตะมะนุสสารัง ดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่กะเน่งหาญาติกาปี้น้อง อันต๋ายจากห้องเมืองคนละ บุญกุศลหลายแล อันป้อแม่ญาติกาต้านไปหาผู้ต๋าย จักผันผายไปรอด ผู้ม้วยมอดมรณะต้อง จักต้องกาติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียรกับตังสามเณรใหญ่น้อย ศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายไปรอดไปจุจอด ผันผายกั๋นว่าผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้ว โมทนาบุญบ่ไกลกาหลีกลี้ หายไปตี้ตางใด เตี้ยงจักไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศจักได้ไปเกิดจั๊นฟ้า บุญแก่กล้าหากนำไปก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพเปตา อันแลว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน กันว่ากระตำต๋นบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋หยาบใจ๋บาป บ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น อันบุญกุศลน้อยใหญ่ บ่ห่อนได้กระตำ เตียวตังดำจะใจ๋ ก็จักได้ไปสู่เสวยกรรม อยู่ต๋ามมีกรรมเวรนี้ เสี้ยงขาดบุญกุศล จึงจักมาปาดต่อต๋าม ก็จักนำคืนสู่ยังตี้อยู่สถาน ได้สำราญจื้นจ้อย บ่ต่ำก้อยเครื่องขี ของได้ดีมวลหมู่อันมีอยู่โลกา คนมรณะกล้าพราก ก็บ่อาจจักลากตวยไป เว้นแต่โมทนาไมยหยาดน้ำ กันว่าบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศปายบน หรือเอาตั๋วต๋นไปสู่ในตี้อยู่เนรปาน ดังนิทานกล่าวจีมีดังนี้ดา ฟังบัดนี้แด่เต๊อะ อตีเต กาเล ในกาละเมื่อก่อนนับบ่ผ่อนแสนปี๋ มีกหบดีผู้นึ่งไซร้บ้านอยู่ใก้เมืองราชคฤห์ปุรี กหบดีผู้นี้ลาว มีลูกเต้าใจ๋เดียว ใจ๋มันเหลียวกาหยาบ มักกระตำบาปเหลือหลาย กันว่ามันต๋ายเจียรจากลา ละพรากเป๋นผี กรรมบ่ดีสร้างไว้ ก็ไปตกอ่าวไหม้ในอบาย เป๋นตุ๊กข์หลายไหม้มาด บ่อยู่บ่ขาดนำนา ส่วนว่าปิต๋าป้อเจ้ายินโศกเศร้าอาลัย น้ำต๋าไหลอาบย้อย ก็ว่าย้อนว่าฮักลูกน้อยปุตตา อยู่ต่อมาวันนึ่งเล่า ความโศกเศร้าไหม้หาย ก็จึงคงควายตกแต่งยังเครื่องปิ่มแปงไตยตาน อัฐบริขารเครื่องอาจแล้ว ก็อาราธนาพระมหาสารีบุตรหน่อเนา กับตังเจ้าภิกขุเจ้าตังหลาย แล้วก็ถวายข้าวน้ำวัตถุพร่ำต๋ามมี แล้วก็อุทิศบุญสี่ไปหา ยังสัพเพสัตตามวลหมู่ อันสถิตอยู่ถ้วนนากู้แหล่งราชฐาน แล้วส่วนบุญตานไปหา ยังปุตตาลูกเต้าก็มีหั้นแลนา อัฏฐะ ในกาละนั้นไซร้ ยังมีเตปะไท้ผู้นึ่งเล่า อายุเขาดับขันธ์ผ่อผิวพรรณ ตั๋วเก่าดูหม่นเศร้าเสียสี มีสัญญามีฮู้ใค่ว่าจักใก้ไกลกล้า มรณะกลอยกาดก็มาจักจีวิตขาดต๋ายไป จึงเหลียวไวก้มเกล้าขาบไหว้เล่าวันตา ในกาละนั้นกหบดีมีได้แผ่บุญสี่ไปหา ยังสัพเพสัตตามวลหมู่ถ้วนนากู้ตั๋วต๋น บุญกุศลสุดยอดก็ไปรอดเตปะไท้ลวดยั้งไว้บ่ต๋าย แล้วกลับก๋ายจมจื้นปีติตื่น มนัสสาก็จึงไขวาจาโมทนาว่า สาธุ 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 สามตี กุศลดีผ่องแผ้วก็กล้ากาดแก้วพายพรรณบ่ดับขัน กาพรากจีวิตก็บ่จากเสียตน ด้วยกุศลนั้นไส้ เตปาไท้บุญนำก็ได้อานำเอาข่าวนี้ไปบอกกล่าวไขขาน เอาบุญตานตังหลายไปกฎหมายกล่าวอู้หื้อลูกกหบดีฮู้ต๋ามลายแลนา โสตัง ยัตวา ในกาละนั้นไส้ กันเตปาไท้บุญนาไขขียาบอกกล่าวโดยเพศตนนั้นก็ได้ฟังข่าวขียา ก็กล่าวว่ากำโมทนาโอกาสเพศตนนั้นก็ก้อยกาดจากอบายได้กลับก๋ายไปเกิดตี้ในจั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา อายัญจะโข ทักขิณา ทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สะทานะโส อุปะกัปปะติ ดูราต้านพราหมณ์ผู้ใหญ่มีใจ๋ใฝ่คุณนายังวงศาป้อแม่มิตรแก้วแก่สหาย คำอันอนิจจกรรมลาพรากใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋เจยบานเลื่อมใสยังตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบานนำมีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็นำมายื่นยอดถวายภิกขุตังหลายน้อยใหญ่ต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย เป๋นคุณหลายมากกว้าง บ่อาจอ้างกั๋นนาใค่จะ บ่อาจอ้างจะใค่ บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นต้านพราหมณ์ผู้เฒ่า ฟังพระเจ้าใค่จะก็แก้ไขปัญหาหลายแลก็หายแก่สังกา มีใจ๋โสมนัสสะจมจื้นปีติตื่นเจยบาน ก็นมัสก๋านก้มเกล้าลาพระพุทธเจ้า คืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้หมายมีศรัทธาหมู่เฮาเจ้าข้าตังหลาย ก็ได้ปากั๋นจรงคงอาควาย ตกแต่งแป๋งพร้อมน้อมนำมายังเครื่องพิกิลานาปัจจัย กัณฑ์เทศน์กัณฑ์ธรรมอันนี้ เปื้อว่าจะขออุทิศบุญกุศลไปหา ยังผู้ต๋ายหล่อนหากว่าได้วางจิตใจ๋ไป บ่จ้างได้ไปตกต้องวางอบาย ก็ได้ไปตุ๊กข์ดาหลาย ไม่เอานา ก็ว่าขอผลานะบุญอันนี้เล่า ไปยกพรากหื้อได้ป๊นจากตี้ผานสุขเจยบานล้ำเลิศ หื้อได้ไปเกิดเมืองสวรรค์ หรือว่า หรือผลาบุญตานา ผู้ต๋ายมีมากได้ไปเสวยสุขอยู่ในภาคเมืองบน ก็ขอบุญกุศลอันนี้เล่าก็ไปเติมเข้าจูหนุนหื้อได้สุขปันปุน หื้อได้สุขปันปุนเลิศแล้วในเวียงแก้วเนรปานบ่อย่าจะแลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมอานิสงส์กระตำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปเนาะ ตุ๊ลุงก็ได้เตสนาธรรมเนาะ ศรัทธาญาติโยมตังหลาย ต๋ามแบบเบาโบราณ เป๋นมรดกธรรมเนาะ ส่วนนึ่งก็เอาอุทิศถวายไปหาตังท่านพระครูใบฎีกาอุดรตวยเนาะ ตุ๊ปี้ดอนตวยเน่อ เปิ้นก็ก่ำลังตั้งศพบำเพ็ญกุศลเนาะ ตุ๊ลุงก็ถือว่าเป๋นคนฮู้จักมักคุ้นตุ๊ลุงนี่แก่เหลือเปิ้นอยู่ แต่เปิ้นก็มีความเคารพนับถือเนาะ กิ๋นตานหยังก็เปิ้นก็มาหาเอกอะ ถึงแม้นว่าวันนั้นบ่ได้ไปก็จะฝากฮอมไป วันนี้ก็เตสน์น้ำเตสน์ธรรมจบลงไป ก็ขอยกส่วนบุญกุศลอันก๋านเตสน์น้ำเตสน์ธรรมนี้อุทิศถวายไปหาจิตตะดวงวิญญาณอันบริสุทธิ์ของตุ๊ปี้ดอนเนาะ แม้นว่าเปิ้นเอาจิตตะดวงวิญญาณของเปิ้นเนี่ยไปสิงสถิตอยู่สวรรค์วิมานจันทร์ใดก็ต๋ามเนาะ ขอได้มาปัตตามาโมทนาใหม่ ฮับเอาส่วนบุญกุศลตี้หมู่เฮาเจ้าข้าตังหลายเนาะ ได้ฟังเตสน์ฟังธรรมกั๋น ได้ฮับส่วนบุญส่วนกุศลเน่อ แล้วก็มีแถมศรัทธานึ่งเล่าก็มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย นี่ก็เปิ้นก็จะเตสน์น้ำเตสน์ธรรมแต่ละครั้งคราใดเปิ้นก็เป๋นเจ้าภาพทุกครั้งไปเนาะ เปิ้นอยู่ต้าจ๊างเวียงหนองหล่องเนาะ เปิ้นก็ว่า อันตุ๊ลุง แม่ขอตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยน้อยเงิน เอาแม่อุ๊ยไปหน่อย อย่าหื้อแม่อุ๊ยอะเนาะ แม่อุ๊ยเงินนะ ป้ออุ๊ยน้อยปัน แม่อุ๊ยน้อย เนี่ย ไปว่าน้อยหื้อนะ แม่อุ๊ยเงินเนาะ ตี้จินาอิ ตี้เปิ้นได้เสียแก่ชีวิตไปนะ แล้วก็ตานไปหาป้อสอนชัย ชัยกวินตวยกั๋นเนาะ ก็ขอบุญกุศลอันนี้จงได้ไปจุจอดรอดเถิงเติงตันยังเขาเจ้าตังหลาย ได้กิ๋นได้บริโภคเป๋นข้าวติ๊บน้ำติ๊บ ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมีเน่อ เอา ต่อไปเอาปอนกั๋นตึงหลงกั๋นเน่อ เอาปอนธรรมก่อน ปอนธรรม ปอนกั๋นเตสน์กั๋นธรรมตวยกั๋นตึงหลงอ่ะเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เนี่ย เยียะ ศรัทธา เอาอกเอาใจ๋กั๋นเนาะ อี่แม่หลวงเขา อี่ป้อหลวงเขาบ่ได้ไปไหน อยู่หออยู่เฮือนเนาะ ลูกหลานเขาไปเยียะก๋านปู๊น ค่ำมาก็เข้ามากั๋นเจ๊าๆ ลูกหลาน เอาไปก๋านไปงานกั๋นเนี่ยนะเนาะ ก็มีความสุขดี ศรัทธา อยู่กับลูกกับหลานเนาะ เฮาเป๋นอันล่มโพธิ์ล่มไทรหื้อลูกหื้อหลาน กันเขาเยียะบ่ใจ๋ใส่บ่ถูกก็บอกหื้อเขานะ แนะนำเขาเอกอะเนาะ เฮาเกิดมาก่อน เฮาเกิดมาก่อนเขา อาบน้ำฮ้อนมาก่อนเขาเอกนะเนาะ เอาจิตเอาใจ๋กั๋นไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ฮับหน้าตี้มาบริหารเวลา มาอู้มาจ๋ากับป้อออกศรัทธาเนาะ ตังวัดตังวา ตุ๊ลุงก็มีก๋านมีงานนะ มาอยู่ตวยศาลา แล้วกับหลวงพ่อตวยลูกเณรเขาก็จ้วยกั๋น วันนี้ก็ได้ฮับความเมตต๋า ปี้น้องตางดอยสะเก็ดปู๊น โดยมีหลวงป้อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนี่ แล้วก็รถป้อหลวง รถตู้ป้อหลวง เปิ้นก็ปาแม่น้อยเขาเนาะ แม่น้อยบุญโยง หลายๆ ก็หลายๆ คนนะ เปิ้นเข้ามาไหว้พระธาตุ แล้วก็มาร่วมบุญกุศล มาตานโคตวย เปิ้นก็ฮู้ว่าตุ๊ลุงเนี่ยแหมกิ๋นเป๋นกุก ก็เปิ้นก็ฝากฮ่อมซองมาตวย ก็เอาไว้หั้นก่อนเนาะ เพราะว่าเดี๋ยวนี้เปิ้นอยู่ในรถอะ เปิ้นจะไปแว่หลายวัดอยู่ เปิ้นอาจจะบ่ได้ยิน พวกเจ้าก็มากล่าวแถมกำเนาะ กล่าวรายจื้อรายนามแถมกำนึ่งก่อนเนี่ย อันนั้นก็ปี้น้องอยู่ตางดอยสะเก็ดนี่ก็เปิ้นก็ถ้าได้ยินเสียงละ โอ้ หลวงป้อเขามานิดเขา แม่ อันแม่น้อยเขาก็เปิ้นมาเถิงแล้วเองอะ แม่น้อยแซ่พันธุ์นี่ แม่น้อยนี่เปิ้นเอาวิทยุมาตานเอาละ ธานินทร์เครื่องใหญ่พองเน่อ เปิ้นหื้อดีไดมาใส่กำนี้ ตุ๊ลุงบ่ต้องไปค้นหาละ มันมีในนี่หมดเลยเนาะ โอ้ เพลงเปิ้นโมน ผู้จะร้องเอาเสพเขาเน่อ หื้อดีไดนะ เพลงสุรพลเขาก็เอกอะเนาะ แม่น้อยบุญยวงนี่นะ แซ่พันธุ์นี่นะ เปิ้นมีศักดิ์เป๋นแม่ป้า หรือว่าแม่ป้าของอาจ๋ารย์พรชัย อาจ๋ารย์พรชัยนี่เปิ้นเป๋นสมภารเจ้าวัดสร้าง โอ้ย สร้างใหญ่เต้าเลย วัดพระธาตุสี่ฮ้อยอะนะ ศรัทธา วัดพระธาตุสี่ฮ้อยก็ปวกก๋านเนาะ แม่แตงก็ฮะ แม่ริมเนาะ ตุ๊ลุงเกยไป เกยไปแอ่วต๋อนนั้นไปตวยอาจ๋ารย์สุวิทย์เขาก่ะ แม่บัวลุมเขาเนี่ยก่ะ แม่บัวลุมมาปิ่นตาเนี่ยก่ะ ไปตุ๊ลุงไปแอ่วตวยกั๋นน่ะ เปิ้นเหมารถตู้กั๋นหลายปี๋อ่ะ เปิ้นไปย่างหัน เปิ้นซื้อกล้วยมา เฮาก็ว่า โอ้ย ก็มาเข้าตอนนะ มากิ๋นกล้วยแท้ๆ ก่ะ ปี๋นั้นเปิ้นไปย่างจอดตี้หั้นน่ะ เปิ้นเอาอันหื้อหมูป่าว่า โอ้ หมูป่านี่มีตึงลูกตึงหลานเนาะ ตั๋วใหญ่ก็มี ตั๋วน้อยก็มี มันขึ้นมาเฮ้ย มันขึ้นลุงดอย ขึ้นลุงห้วยมานะ มันมากิ๋น มันบ่กั๋วคนสักหน้อย อันหมูป่าเนี่ย ลายต่อแต่และอันลูกมันนะ มันก็ปากบึ้นอย่างหมู่บ้านเฮาเนี่ย โอ้ เป๋นว่ามากั๋นเป๋นหมู่เป๋นจุมเน่อ แล้วก็ตางมันก็ขึ้นดอยลอยห้วยเหมือนกั๋นเน่อ ตางเปิ้นดีเปิ้นลาดยางไปหมดแหละศรัทธา นะ แม่เล้งบัวพินเขาเนี่ยนะ สุนทรเวชเนี่ยนะ เปิ้น โอ้ นำมาปาศรัทธาเปิ้นไปแป๋งสายไฟฟ้าขึ้นพระบุญบ่เนาะ ขึ้นพระบุญบ่น่ะ อันนี้เป๋นว่าเฮาไปผ่อปูนนี่ เป๋นแหมเมืองนึ่งเนาะศรัทธา โอ้ อาจ๋ารย์พรชัยเปิ้นก็สร้างแต๊สร้างวาเน่อเนาะ สร้างวัดสร้างวา งาม งาม วิหารก็งาม ได้ไปเมืองใดนี่ลืมไปพ่อนะ หลายปี๋อะ โอ้ ต้องขอบคุณแม่บัวลมมาปิ่นตา หนองสมณะ เปิ้นก็หื้อลืมแล้ว แต่เฮานี่บ่ลืมแหละ ยังมีความทรงจ๋ำ ยังไปไหว้ แล้วเอาสตางค์เหรียญไปหย่อม ไปจ่อม ไปหยอดเนี่ยฮะนี่นะ โอ้ คนงานเปิ้นก็หลาย แป๋งไปติ๊กๆ อ่ะ ปี้น้องไตกับแนกายนะ ปี้น้องตังเมืองมานก็มาเป๋นลูกจ้างกั๋นอะ มันคล้ายๆ กับเมืองแถมเมืองเน่อศรัทธาเน่อ วัดพระธาตุสี่ฮ้อยนี่นะ ก็ลองไปกั๋นผ่อกั๋นเนาะ แล้วมีตำหลายต้านมาถามตุ๊ลุงเนาะ ตุ๊ลุง อี่แม่เหมือนเกยไปกำนะ ตี้วัดพระนอนตี้ตุ๊ลุงอยู่นะ โอ้ อันนี้มีด้วยวัดพระนอนไหนเนาะ มีกับพระธาตุนะกะ แล้วก็อนุสาวรีย์พระแม่เจ้าจามเทวีเนาะ โอ้ ก็อี่แม่ไปแล้วกำนี่ตุ๊ เอ๊ะ มันใจ๋กาไอ้เนาะ มันอยู่ตางใดของ อันนี้อยู่ซ้ายมือว่าขวามือ มันอยู่ขวามือนะ ก๋านเฮาล่องนี่นะ เอาไปมา เออ อันนั้นก็ปูนกาไอ้เนาะ วัดนั้น ดอยโมคคัลลาน เออ ตุ๊ปีไลเขาเปิ้นกะ เออ อันนั้นน่ะแม่นไอ้เนาะ วัดของตุ๊ปีไลเขานี่ ตุ๊ลุงก็เกยไปจ้วยงานเนาะ นะ เชิงดอยปู้นน่ะเนาะ เชิงดอย บ่ใจ้ดอยสะเก็ดนะ เนี่ยกะ จอมตองเขาเนี่ยนะ หลายจอมตองเนี่ย เป๋นวัดพระนอน พระนอนใหญ่ๆ นะ ศรัทธา เฮากายไปเถิงหั้นน่ะ ตี้ดอยโมคคัลลานน่ะ ปี๋นั้นเปิ้นปอยหลวงตุ๊ลุงไปนอน ตุ๊ปีไล ไป ตุ๊ลุงอยู่นี่บ่ได้หลับเลยว่ะ ไปส่งตุ๊ลุงขึ้นบนดอยปู้น นอนฮิมพระเจ้าหลวงปู้นกะ ศาลาก็กว้างน่ะ ศาลาหลวงเปิ้นจัด เปิ้นบวชเณรพักร้อนไงกะ ศาลาก็โล่งลึ่งแล้ว อันแล้วเอาตุ๊ลุงไปละไว้หั้นแล้ว ตกเก่าลุกมาตี้งานนี่ว่ะ แล้วเฮาก็บ่กั๋ว ก็เลยมันงอม ตุ๊ปีไลนะ ตุ๊ลุงอยู่นี่แน่ ผมจะไปผ่อเขาก่อนนี่แหละ เดี๋ยวเตียวลุงมา แถมปี๋จัดก๋ายว่า เฮาก็นอนนะ คนเดียวดักวิทย์อะ แต่ได้ยินเคิงอยู่นะ เหลียวซ้ายเหลียวขวาก็โล่งลึ่ง ศาลาก็โล่งลึ่งกว้างไอ้นี่ เฮาก็นอนหลับไปกะ เผื่อตุ๊ปี้เปิ้นมาบ่ได้หัว อยู่หั้นคนเดียวอะ ก็ต้มนอน เดี๋ยวก็เยิ่มอยู่หั้น ก็ปล่อยตุ๊ลุงอยู่หั้นก็ลอยเนาะ ไปก็มาตวยกั๋นไง ตี้วัดดอยโมคคัลลาเนาะ ศรัทธาเนาะ คันใผก๋ายไปผ่านไปต๋อนนั้นก็แวะเวียนไปเนาะ ไปไหว้หลวงพ่อใหญ่ พระปางสายญาติตี้ใหญ่ตี้สุดเนาะ อยู่ตี้ไหนก็หันนะ ตี้วัดดอยโมคคัลลาน วัดเปิ้นก็กว้างก็ใหญ่เนาะ ศรัทธานะ มีอุทยานหยังเล่าหลายอย่างนะ ไปลม ไปเรียกว่าไปไหว้ไปสาสักการะปู๋จากราบไหว้ เข้าไปหำลึกนะ เข้าไปบ่ไก๋เนาะ แม่หลวงเปิ้นก็เป๋นแม่ญิงตวยนะเนาะ แม่นหาก้าเนาะ เหมือนกับอันแม่หลวงบ้านอันปางกอดตันนี่กะ แม่ญิงเดี๋ยวนี้อยู่แนวหน้านะ ศรัทธาเนาะ ทำได้หมดอะ นี่ ก็ต๋อนนี้ก็เวลาก็ยังเจ๊าอยู่นะ ศรัทธาญาติโยมตังหลาย ก่อนตี้เฮาจะอันลาคืนประดมนี่ก็สักบึดกำเดียวก็จะได้วางสายกำเนาะ มาบริหารเวลาวางสาย ศรัทธาญาติโยมตังหลาย เอาน้ำเอาธรรมมาเตสนาก็หื้อกับศรัทธาญาติโยมได้ยินได้ฟังกั๋น ต๋อนนี้ก็ 3 โมงป๋ายแก่ๆ แล้วเนาะ ตุ๊ลุงก็ว่าจะเปิดสาย ศรัทธาได้โทรกั๋นเข้ามาเนาะ โทรกั๋นเข้ามารอบแรกก่อน รอบแรกก่อน เดี๋ยวเฮาก็ยั้งพักหื้อกำนึ่ง รอบสองก็ตุ๊ลุงก็เอานั้นมาอู้นิ่มอู้หน่อยนึ่งเนาะ อ้าว สายแรกเจริญปอน อ๋อ ไหว้สาเจ้าท่านพระครู เออ ดังกอยเหรอ แม่อยู่ไหน เออ เดี๋ยวก่อนนะ เป็น โอ้ พระครูสุพรรณเจ้า เออ เดี๋ยวก่อนนะ เออ เดี๋ยวตุ๊ลุงอัน เออ สายนี้มาทับไปละ ปากกุยสุพรรณแม่ก้อยเนาะ เจ้า เออ ซื้อใหม่เน่อท่าน ฮะ ท่าน อันนี้บ่ใจ้ อันซื้อใหม่เน่อโทรศัพท์อะ เออ ดังจะดีเหรอ ชัดเจนจะดีเหรอ เออ ดังดีจ้ะ เออ ซื้อแต่ว่าซื้อนี่ท่าน อันนั้นมันหลุไปอะ เปลี่ยนไปสามเครื่องแล้วนะ เออ ก็น่าจะมันก็อันน่ะ อันเขาไม่ได้ขายอะเนาะ มันดึงอันเนาะ จ้ะ เออ จึงวันนี้ก็เขาอันท่าน ฟังท่านตลอดนะ เออ ฟังอันธรรมเนี่ยมันม่วนดีท่าน อันน่ะ ตั้งนี้ไป ตั้งนี้ไปบ่ได้ฟังละ เพราะว่าออกพรรษาแล้วเนาะ เออ เอา เฮาเอามาติดบ่อยๆ พ่องกั๋นเนาะ เออ แต๊ๆ ค่ะ ได้ฟังธรรมแล้วมันจุอกจุใจ๋ แม่นน่ะ เดี๋ยวตุ๊เจ้าก็จะโทรเป๋นกลอนมาแหมเนาะ แม่นน่ะ แม่นน่ะ เออ เอี้ยกะ โอ้ จ้วยกั๋นจัดนะท่าน เออ แม่นน่ะ บริหารเวลากั๋นไป เผยแผ่ธรรมนะแม่เนาะ เจ้า ฟังแล้วมันเนาะ มันมีคติ มันเย็นน่ะท่าน เออ ถ้าตุ๊เจ้าอย่างโทรมานี่มันเป๋น มันเย็นน่ะ แต่กะ แต่กะ โอ้ เจ้า ไหว้สา ขอบคุณเน่อ แม่ก้อยเน่อ สาธุ สาธุ แม่ก้อยสุพรรณเนี่ยนะ เออ ขอบคุณแม่ก้อยเน่อ เจริญปอน ไหว้สาหลวงพ่อดี อ๋อ น้องเบล น้องเบลทำไม เออ หลวงพ่อดีกะ มาแต่เช้าแล้วครับ ดีกะ เป็นกำลังใจ๋หื้อนักๆ เลยเน่อ โอ้ ขอบคุณ โอ้ กั๋นบ่อมเจ้าก็เพิ่งอาตมาอยู่ติ๊กเดียวนี่ ตุ๊ลุงมันยังไม่ขี้ลืมนี่ ตุ๊ลุงให้ได้ โอ้ ขอบคุณ ขอบคุณมากๆ เลย น้องเบล ไหว้สาครับ ไหว้สาครับ ตี้ว่าเปิ้นบอกนะ อันนี้ โอ้ ก็เปิ้นบอกก็ตุ๊ลุงไปฮู้เรื่อง ขอบคุณน้องเบล เจริญปอน เจ้า ไหว้สาเจ้า เออ ยายน้อยฟังคืนไหนเดี๋ยวเนี่ย ฟังลุงลุง อ๋อ น่ากะได้ยินอยู่ทีกะ เดี๋ยวก่อน เดี๋ยวก่อน พี่นะกะ เออ แต่กะเนาะ ชั่วโมงไหลหากะ เปิ้นก็ฟังได้อยู่หลายตี้กะฮะ เพราะปกติแล้วกลางวันไปหน่อย อันสุดำอยู่บ้านเนาะ นั่นน่ะ วันนี้อยู่นะเจ้า เออ แล้วก็อยากโทร ตัวอันวิทยุมันค่อยดี โอ้ ซื้อไปกะ ลุงตื่น แต่ฟังตุ๊ลุงยองกลางวันเลยลุงตื่นนั่นไปเด้อ เออ น่ากะ น่ากะ ลงทุนหน่อย ๆ เอาพุทธทำนายหน่อยเนาะ เออ เออ พุทธทำนายตายไว้ล่วงหน้า ก็จักเป๋นมาแต่ตัก ตี้ยังบ่เถิง หื้อเฮากึ๊ดนัก ก็จักแม่นแต่กู้ลาย อนาคตะ เณรน้อยตังหลาย พระองค์ได้ตาย เอาผ้าเหลืองห้อย ห้อยไว้ตี้หู ดูเป๋นเณรน้อย บ่เจอถ้ากอยผ่อเน่อ อนาคตะ แม่นผิดบ่เคือ บ่เมินละเน่อ เฮาจักได้แม่น เคราะห์นักหัวใจ๋ สมองเปิ้นเล่น เฮาจักได้แม่นแต๊นา สมัยบ่าเดี่ยวเปิ้นเก่งแต๊นา จักพัฒนาหื้อมันสูงใหญ่ ก็แถมบ่เมิน ผู้ฟังตังหลาย พุทธทำนายตายไว้ไปนา ถ้าผ่อไว้เต๊อะ ป้อลุงแม่ป้า ปี้น้องเอาอาจะดี คนต่ำเต้าศอก มันนอกความจริง คนโตเต้าลิง เป๋นไปได้กา เพราะคนเฮานั้นกว้างศอกยาววา จักต่ำลงมาเป๋นไปบ่ได้ เปอร์เซ็นต์บ่มี เต้าตี้กึ๊ดใจ๋ มันจักเป๋นไปบ่ได้เน่อเจ้า ยายก็บ่ฮู้ ฟังแต่คนเล่า ฟังคนแก่เฒ่าเล่ามา ปี๋นี้ 63 กึ่งค่อนแล้วนา ขอหื้อเอาอาไปละองค์เจ้า อันสองอย่างนี้ยังบ่มาแผ่ว ได้ฟังยายแล้ว รอผ่อกั๋นเจ้า ขอหื้อผู้ฟังตึงหนุ่มตึงเฒ่า ปากั๋นลูกเต้าฮับศีลฮับพรเบิ่ง ฮับศีลเน่อนาย เจ้า โอ้ เจ้า ขอบคุณแม่น้อย อันตี้ว่าบ่ได้แม่นอีกแม่นเขยนี่นะ มันใจ๋ว่าคนจะโตเต้าศอกเนี่ย เฮาว่าเป๋นไปได้ เออ เป๋นไปได้ เฮาว่าบ่ได้พัฒนาขึ้นมันสูงใหญ่ ตี้ประเทศ ตี้ประเทศ ตี้ประเทศน่ะ สา คนไทยยังเกี่ยวเขียนหนึ่ง 70 กิโล คนหาว่าคนนี้ เออ แต่กะ เต๋เนาะ ผสมพันธุ์มัน พันธุ์บ่ใหญ่ ฮอลันดาเขาว่าตะเกียบ คือหอยเนี่ยเกียนกิโลอะเนาะ เออ สา เขาดูพัฒนาที่คือมันใหญ่เนาะ เนาะ เจ้า เจ้า ขอบคุณ เจ้า เจ้า ก็เปิ้นว่าข้ามห้องหลอก็จะใจ๊เฮยอะ แม่นเขยก็ใจ๊แม่สาว เต็มเต็มเนาะ พุทธทำนายนะ เออ ก็ฟังกั๋นไปเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนบ่ เจ้า เออ อี้นี่เสียงอี้จ๋ำก่ำ เจ้านี่มันจ๋ำหรอ แม่สีทอน เจ้า มันกะติดวัดสักหน่อย เดี๋ยวนี้ยังแฟนมาแล้วเหรอ เออ อี้กะ สักวันก่อน เจ้า สักวันก่อนจะเอาอันแม่นั้นมาเปรียบเทียบนะ แม่ปานีอะ เสียงคล้ายๆ กั๋นเนาะ แม่สีทอนน้องโบเนาะ เจ้า เออ ตั้งแต่เจ๊าเลยเด้อ เออ ดีกะ น้องโบชัยปราการ อัน คลื่นไหนอะ คลื่นอันครูดมกะ เออ อัน มันหลายคลื่น มันหลายคลื่น อันนี้ก็ เจ้า มันก็คือขายหลักเขาก็ฝายหินนี่กะ ฝายหิน เจ้า อาราศี แล้วแต่ว่าเมื่อเจ๊านี้ตุ๊ลุงอัน อาจ๋ารย์นิพนธ์เปิ้นก่ำลังอู้แล้วอย่างมาดับ โอ้ อันเน็ตตุ๊ลุงลุ่มอะ จ๊ะ เน็ตบ่ดีวันนั้นน่ะ ตุ๊ลุงก็ว่า เออ ก็ว่าไปจ๋นจบอะ ตุ๊ลุงก็ว่าไปจ๋นจบ อาจ๋ารย์นิพนธ์ก่ำลังอู้ยังจ๋นจบดับ ตุ๊ลุงก็ว่า เอ๊ะ ตัดสัญญาณไปตุ๊ลุง โอ้ เพลงเปิ้นบ่เปิดจ๋นมึนแล้วอะ เออ เขาก็ว่า เฮ้ย จ้ะ ว่าจะฟ้าวเปิดเพลง เปิ้นว่าเน็ตตุ๊ลุงบ่ดี เออ เน็ตลุ่ม สบายดีเนาะตุ๊ลุง อ๋อ เนาะ ก็ต๋ามอัตภาพ ก็เหมือนไข่เดียวเนาะ เจ้า ขอบคุณแม่สีทอนเด้อ เจ้า เด้อ เออ สาธุ สาธุ ขอบคุณแม่บัวพัดด้วยเด้อ แม่บัวพัด ตุ่นซาน อู้กั๋นหลังไมค์เด้อตุ๊ลุงเด้อ เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตังใดจ๊ะแม่ แม่แดงเจ้า เอียแดง แม่แดง แม่แดงรัตนาเนาะ เจ้า วันนี้วิทยุมาโดย โอ้ ดีกะ ซื้อใหม่กะลงทุนกะ แม่น้อยเปิ้นซื้อใหม่น่ะ 300 กะนี่ อันเดียวถ้าถูกหวยก่อนเนาะ เออ เออ อัน แต่อันนี้ฟังตางมือถือกะ ฟังวิทยุ อันนี้รู้ๆ เนี่ยนะ เอาฟังมาไว้นี่น่ะ ได้ยินจะถี่เหรอ เนาะ เจ้า ฟังอยู่เน้อ ขอบคุณแม่แดงนักๆ เน้อ รัตนาดอกตะล่อม โอ้ เจ้า ไปหันเปิ้น เจ้า ไปหันเปิ้นของก้าของขาย เปิ้นถ่ายเมื่อผ่อน้ำลายปุหมดอ่ะ เขาก็อุ่นตุ้มๆ เนี่ย เจริญปอน เจ้า ไหว้สาเจ้า เสียงวิทยุอย่างนักไหม แจ้งหัวลินเนาะแม่ เจ้า แม่จันทร์ศรี ดังเกินได้ไหม เสียงวิทยุยังได้ยิน เฮ้ย ดังโลก่อนนี่ก่อน แม่ อันเนี่ย แม่สีทอนเปิ้นก่ำลังโทรมานี่เหรอ นะ อ๋อ คนอื่นก็ดักเหมือนกั๋นนะ เออ อัน ดักก้า หางานแม่สีทอนเปิ้นยังฟังได้นะ น้องโบชัยปราการน่ะ เฮ้ย แม่ดักอ่ะ เอา ยมแม่ยังดัดอ่ะ บ่ได้ยินเลย ก็เดียวกั๋นเน่อ แม่ลองไหลผ่อเต๊ดๆ ลอ ลองไหลแล้วลอฮ้องหมอมาลอ ไปแจ้งตุ๊ลุง ไหล มันใจ้แหละ ก็ตั้งข้างๆ สามีอยู่น่ะ นั่นลองฟังบ่ดีนะ เถิงกับแจ้งหมอก่อกั๋นเนาะ บ่เป๋นหยัง แจ้งป้อหลวงเต๊อะ ไหลผ่อเน่อ โอ้ แม่จันทร์ศรี แจ้งหัวรินฝางเน่อ ขอบคุณเน่อ ฝางมาวุยเน่อ สองสามสายละ ขอบคุณแม่เน่อ ไหลผ่อดีๆ เน่อ เนาะ 089-955-6506 เจ้าก็ขอโต้ษเน่อ ตุ๊ลุงก็กดวาง เปิ้นโทรกั๋นมา ตุ๊ลุงมันปิดเสียงบ่ได้อันนี้นะ แต่ก็บ่จะว่าหยังนะ โทรมาได้ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ไหน อยู่หนองล่องเจ้า อ๋อ แม่บัวคำอะ แม่บัวคำเปิ้นอยู่ตัดยาง อันนี้บุตรศรีบง แม่สีทอน เจ้า แม่สีทอน สีทอนนี่หนักแล้วนะ สีทอน โอ้ย จ๋ำบ่ได้สักเตื้อนี่ หมั่นโทรมาดู บุตรศรีบง เปิ้นปุตโต นี่เปิ้นมาแถววัดเปิ้นน่ะ เปิ้นมาตาน ขอบคุณเน่อ นะ แม่สีทอน โทร ก็มันเนี่ย โทรมาเจ้า มันบ่ตันเปิ้นเจ้า ดีกะ หนองล่อง เจ้า โอ้ ขอบคุณแม่เน่อ ฟังอันนี้ตุ๊ลุงอยู่เน่อ ฟังเทศน์ตุ๊ลุงม่วนดี ตุ๊ลุงว่าธรรมเจ้านะ เจ้า ว่าธรรมม่วนเนาะ แม่เพ็ญเนาะ เปิ้นเป๋นเจ้าภาพ ป้อศักดิ์ ก็เป๋นเจ้าภาพตึงหมู่ได้ฟังก็เป๋นเจ้าภาพ เสียงดีแล้วเจ้า โตนักร้องเก่าอย่า อุ้ม อีนี่ เสียงดีอยู่ ก็ม่วนดีแล้ว เจ้า มันก็ม่วนเป๋นผูก ฟังตลอดนะเจ้า ขอบคุณในแม่สีทอนเน่อ เจ้า ธรรมนี่ เจ้า บางผูกนี่มันก็เตดยากนะ นะ เป๋นบ่ล็อกก๊อกแก๊กนะ เจริญปอน เจ้า ไหว้สาเจ้า โยมแม่อยู่ตางใด อยู่อันตะกะแปงเจ้า แม่หยังก่อ แม่สุรางเจ้า อันนี้ถ้ามาใหม่นี่เนาะ ฮะ แม่สุราง สันก๋ำแปงบ้านหยังนี่ บ้านป่าเหวเจ้า ป่าเหวเจ้าก็มาดู อัน ป่าเหวอะ หมู่แม่น้อยเขากะ แม่น่ะ แม่น่ะ แม่บุญยงเขาน่ะ แม่บุญยง อ๋อ แม่บุญยง แล้วก็ โอ้ หลายกะ มาลำรถตู้เนี่ย เจ้า แล้วบัดนี้นี่ก็ยังบ่ปิ๊กเลยกะ เปิ้นไปแวะหลายตี้อยู่ เปิ้นไปแวะหลายวัดอยู่ ไปแถวตะไหลปิ้งปู้นน่ะ กะ อ๋อ เปิ้น ตี้อยู่วัดบ้าน วัดปากทางอีกอะ ปากทางเจริญเนี่ยเนาะ เจ้า เจ้า เปิ้นไปหาต้านพระครู นี่เปิ้นก็มาไหว้พระธาตุ เจ้า เปิ้นมาฮอมตานกุฏิหลวงพ่อตวยอะกะ รายจื้อเนี่ย พวกก็ตวยอ่าน ก็เลยฝากฮอมไปอะกะ นั่นน่ะ ดีละ ดีละ พวกตุ๊ลุงตวยอ่านเนาะ เจ้า เจ้า สาธุ โอ้ เจ้า ขอบคุณแม่สุรางเน่อ โอ้ เจ้า วันนี้ บ้านป่าเหว ป่าเหว ป่าเหวสันก๋ำแปงเนาะ เจ้า แต่เจ้าพี่ก็ฟังตั๋ว เจ้า บึดก็ฟัง พูกก็ฟัง แถมเรื่องพูกเจ้าเนาะ เจ้า พูกเจ้า เจ้า วันเสาร์ แลงพูกนี่มีนะ มันก็เป๋นตุ๊ดอื่นต่อไป วันเสาร์ วันอาทิตย์แลงมี มีวันธรรมดาเนี่ยเนาะ เจ้า โอ้ เจ้า ขอบคุณแม่สุรางนักๆ เน่อ เวลาตุ๊ลุงจบรอบแรกพอดีเนาะ เจ้า ขอบคุณเน่อ เปิ้นได้มา เปิ้นก็ฝากฮอมมา แม่สุราง ป่าเหว บ้านสันก๋ำแปงปู้น ขอบคุณหลายๆ เปิ้นก็ได้มาทำบุญกั๋นไปเป๋นตี้เรียบร้อยนะ เอ้า ช่วงนี้ตุ๊ลุงก็ขอพักยอบยั้ง